암침에 때려잡는 최고의 마늘 요리. 안녕하세요. 듣기만 해도 건강해지는 메타웰의 건강정보입니다. 우리가 흔하게 먹는 음식도 먹는 방법을 조금만 바꾸면 건강에 놀라운 효능을 보이는 것들이 있습니다. 함께 알아볼까요? 마늘은 빠르게 익히거나 오메가3 지방산이 풍부한 올리브유에 볶으면 영양소가 더 잘 흡수돼요. 마늘에 들어있는 알리신은 항산화 작용이 있어 항암과 항염증에 도움을 줘요. 생으로 먹을 때는 흡수율이 낮을 수 있어 굽거나 볶아 먹으면 좋아요. 다만 살균 효과는 생마늘이 더 강하기 때문에 고기와 함께 먹을 때는 생으로 먹는 것이 좋아요. 마늘은 으깨 먹으면 남성 건강에 매우 좋고 오랫동안 삶아 먹으면 암과 치매를 막아주는 성분이 많아지니 꼭 기억해 두고 다양한 방법으로 드시기 바랍니다. 오늘 알려드린 건강정보 잘 기억해 두시고 메모해 두셔서 가족이나 지인분들과 정보 공유하셔서 행복한 나날 보내셨으면 합니다. 오늘 영상이 도움이 되셨다면 메타웰 건강정보 채널 구독과 좋아요, 알림 설정 꼭 부탁드릴게요. 다음에 더 좋은 영상으로 찾아오겠습니다. 지금까지 메타웰이었습니다. 더 궁금한 점은 댓글에 남겨주세요. 감사합니다.